서울대학교 김선영 교수팀에 따르면 물이 알레르기 질환의 작용 기전의 핵심 요소인 IgE와 Th2 면역세포의 생산을 50%나 감소시키는 것으로 나타났다고 합니다. 실제로 임상 연구에서도 알레르기 비염은 50%, 천식 개설은 40%, 식품 알레르기는 70%나 감소했다고 하네요. 안녕하세요, 김선열입니다. 날이 갈수록 이 비염 환자가 증가하는 것 같죠? 우리나라처럼 사계절이 뚜렷한 것이 오히려 좋지 않은 영향을 주는 듯합니다. 겨울에는 추워서 코가 말썽이고 여름에는 또 에어컨 때문에 괴롭죠. 환절기에는 일교차가 크니까 코가 민감해지고 여기다 황사, 미세먼지까지 증가하니까 더욱 코를 괴롭힙니다. 그래서 얼마 전부터 코 면역력이 떨어져서 저희 한의원에 내원하는 비염 환자분들도 실제로 증가하고 있습니다. 국내 알레르기 비염 환자도 꾸준히 증가세를 보이고 있는데요. 2023년 한 해만 해도 743만 명에 달하는 알레르기 비염 환자가 병원을 찾아 진료를 받았다고 하네요. 연간 700만 명 이상이라니 엄청난 숫자죠. 오늘은 이런 비염에 관한 이야기 한번 해보겠습니다. 비염은 크게 알레르기성 비염과 비알레르기성 비염으로 나뉩니다. 비알레르기성 비염은 다들 잘 아시다시피 담배 연기처럼 자극적인 환경이나 약물, 호르몬, 화학물질, 먼지 많은 자극 환경에서 생깁니다. 반면에 알레르기성 비염은 말 그대로 면역 과민 반응입니다. 꽃가루, 동물의 털, 진드기 등 별것도 아닌 외부 물질을 적으로 착각해서 온 힘을 다해 공격하는 거죠. 우리 몸이 말입니다. 원래 면역의 첫 번째 임무는 우리 몸에 들어오려는 나쁜 균이나 독소를 막는 것이고, 두 번째 임무는 암세포 같은 이 잘못된 세포를 잡아내는 것이거든요. 그런데 알레르기성 비염은 이 첫 번째 임무에서 과도하게 반응해버리는 것이죠. 코는 침입자를 막으려고 끊임없이 점액을 만들어서 촉촉함을 유지합니다. 그런데 꽃가루나 털 같은 게 들어오면 코 점막 속 면역세포가 이놈 나쁜 놈이다 라고 표시를 해둡니다. 그리고 나중에 똑같은 물질이 다시 들어오면 코의 면역세포가 이번에는 확실히 없애주마 하면서 히스타민을 잔뜩 뿜어내죠. 그 결과로 콧물이 줄줄 나오고 재채기는 폭풍처럼 터지는 겁니다. 조금만 대응해도 될 것을 고양이 털 하나 없애겠다고 콧물과 재채기로 전력을 다하는 게 바로 이 알레르기성 비염입니다. 그래서 치료할 때 가장 먼저 사용되는 것이 항히스타민제인데요. 히스타민 그만 뿜어라 하고 잠시 진정시키는 역할을 하죠. 하지만 이미 우리 몸속에는 IgE라고 하는 항체가 만들어져 있기 때문에 그 물질이 다시 들어올 때마다 계속 반복적으로 과민하게 반응하게 됩니다. 게다가 항히스타민제를 오래 복용하면 이 전신 혈액순환이 나빠져서 손발이 차가워지거나 소화가 잘 안 되는 등의 부작용도 생길 수 있죠. 그래서 뭔가 부작용 걱정 없이 이런 면역 과민 반응을 줄여줄 방법은 없을까 하고 찾아봤더니 이게 있네요. 우리가 예전에 산에서 뛰어놀다가 쪽쪽 빨아먹던 기억이 있는데요. 키위랑 비슷하게 생겨서 미니 키위라고도 부릅니다. 그게 바로 다래입니다. 다래는 비타민C가 풍부해서 피부 콜라겐 형성에도 도움이 되고 또 세포 노화 방지에도 도움이 되죠. 또 식물성 폴리페놀, 플라보노이드 같은 항산화 물질도 다량 함유하고 있죠. 활성산소를 제거해서 염증을 완화하는 데 도움이 됩니다. 또 식이섬유도 풍부하죠. 그래서 변비 있으신 분들께도 좋고요. 키위랑 비슷하게 특유의 단백질 분해 효소가 들어있습니다. 그래서 고기 먹고 체한데 좋다고 알려져 있죠. 이 외에도 비타민 E, 칼륨, 마그네슘도 풍부해서 나트륨 배출을 돕고 혈압을 내리는 효능도 있습니다. 이 다래에서 추출한 다래 추출물이 면역 과민 반응을 줄이는 데 효과가 있다고 하는데요. 서울대학교 김선영 교수팀에 따르면 다래 추출물이 알레르기 질환의 작용 기전의 핵심 요소인 IgE와 Th2 면역세포의 생산을 50%나 감소시키는 것으로 나타났다고 합니다. 실제로 임상 연구에서도 알레르기 비염은 50%, 천식 개설은 40%, 식품 알레르기는 70%나 감소했다고 하네요. 임상시험에서도 아토피 체질인 사람이 다래 추출물을 8주 동안 1일 2회 한 번에 2정씩 섭취하면 대조식품에 비해서 알레르기 위험 인자인 IgE, ECP, 에오탁신 등을 통계적으로 유의미하게 감소했다고 합니다. ECP는 면역세포인 호상구에서 분비되는 단백질이죠. 주로 알레르기 반응이나 기생충 감염이 있을 때 활성화됩니다. 에오탁신은 앞서 말씀드린 호상구를 유인하는 케모카인입니다. 그래서 전식이나 비염, 아토피성 피부염과 같은 면역 과민 반응으로 염증이 증가할 때 더 많이 나옵니다.
그래서 IgE, ECP, 에오탁신이 높으면 모두 알레르기성 반응이 증가하고 있다는 증거가 되는 것이죠. 이들이 감소하면 당연히 알레르기성 비염이 좋아집니다. 면역 과민 반응은 비염 외에도 여러 가지로 나타나는데요. 피부에 나타나면 아토피성 피부염이 되고, 폐에 나타나면 천식, 장에 발생하면 설사와 혈변이 심해지는 궤양성 대장염 등이 있습니다. 특히 연세 많으신 어르신들의 경우에는 피부 가려움증으로 나타나기도 하는데요. 나이가 들면서 피부는 점점 건조해지죠. 건조해진 피부는 더욱 민감해질 수밖에 없습니다. 그래서 조그마한 자극에도 면역 과민 반응이 생기고 가려움증이 증가하는 거죠. 낮에 활동할 때는 괜찮은데 특히 밤에 자려고 누우면 여기저기가 가려워서 잠을 잘 수가 없다는 분들도 많습니다. 이 경우에도 달의 추출물이 효과가 있습니다. 알레르기성 비염이 있을 때 또 피부 가려움증이 있을 때 달에 많이 먹으면 좋겠죠. 그런데 이 달에라는 것이 8월이나 9월쯤 돼야 수확을 하고 먹을 수 있죠. 또 비염이나 가려움증에 효과 있을 만큼 먹으려면 상당히 많은 양을 먹어야 합니다. 그래서 오늘은 간편하게 달의 추출물을 먹을 수 있는 방법을 알려드리겠습니다. 그것은 온누리 HNC가 독자 개발한 아비토젠 바이탈 플러스인데요. 아비토젠은 각종 면역 과민 반응으로 발생한 알레르기 질환에 도움이 되도록 달의 추출물을 함유한 제품입니다. 앞에서 서울대학교 김선영 교수팀의 달의 연구 말씀드렸죠. 알레르기 관련된 각종 지표를 모두 내려주는 것으로 나타났습니다. 실제 달의 추출물은 면역 과민 반응 개선에 도움을 줄 수 있는 기능성 원료로서 국내 식약처에서도 인정받은 개별 인정형 원료인데요. 100% 식물성 원료라서 특별한 경우를 제외하고는 부작용도 거의 없다고 합니다. 아비토젠에는 달의 추출물 외에도 신체에 필요한 4가지 영양소를 함유하고 있습니다. 그중 면역세포의 생성과 기능에 매우 중요한 역할을 하고 감염과 염증에 대한 저항력을 높여주는 아연과 나이아신이 들어있어서 달의 추출물과 함께 섭취해서 시너지 효과를 내고요. 게다가 탄수화물 에너지 대사에 꼭 필요한 비타민 B1과 단백질, 아미노산을 이용해서 혈액의 호모시스테인 수준을 정상 유지하는 데 필요한 비타민 B6도 들어있습니다. 아비토젠은 식약처에서 그 기능을 인정한 건강기능식품이고요. 또 우리나라는 물론 유럽, 미국, 호주 등 12개국에서도 특허를 획득한 원료를 사용해서 남녀노소 누구나 섭취 가능합니다. 섭취 방법도 간단하게 되어 있죠. 몸속으로 빠르게 흡수할 수 있도록 액상 형태로 되어 있고요. 앰플형으로 되어 있어서 하루 중 아무 때나 식사와 상관없이 1일 1회 마시기만 하면 됩니다. 이 제품은 인터넷에서만 구입할 수 있습니다. 네이버에 아비토젠 바이탈 이렇게 검색하시면 되고요. 또 인터넷 구매가 어려우신 분들을 위해서 고정 댓글과 설명란에 전화 주문하실 수 있도록 전화번호 남겨놓았습니다. 필요하신 분들은 인터넷이나 전화 둘 중 아무 것이나 이용해서 문의하시면 되겠습니다. 오늘은 면역 과민 반응 때문에 발생하는 알레르기성 비염과 피부 가려움증에 대해서 알아보았는데요. 해마다 찾아오는 불청객이거니 하고 쉽게 넘기지 마시고 증상이 가벼울 때부터 미리미리 건강 챙기시기를 권합니다.